క్లియర్ ఉందా? అందరికీ నమస్తే. ఇక్కడ మన ఒక రైతు మనకి ఇక్కడ గడ్డి మందు కొడుతున్నారు. సో ఆ గడ్డి మందుతో పాటు మన అప్సా కొడుతున్నాము, అప్సా కలుపుతున్నాము. ఒకసారి చూద్దాము. నేను ఒక 10 ml అప్సా ఇందులో వేస్తున్నాను. ఈ క్యాప్ 20 ml, ఇందులో నేను సగం తీసుకున్నా. వేయండి బ్రదర్. గడ్డి మందు కొడుతున్నారు. ఇక్కడ ఈ వరికి కొట్టిరు. సో దీనికి మనం ఇప్పుడు మన కలిపి కొట్టిన తర్వాత దీనికి మనం డిఫరెన్స్ చూద్దాము. సో ఇక్కడ వాటర్ కూడా కలుపుతున్నారు. ఇది వచ్చిందా? కనబడుతుంది చూడు. అదే దీనికి చూడు, ఇటు చూడు, ఇటు పెట్టి వంశీ ఇటు చూస్తే కనుక మనకి ఇటు కంప్లీట్ గా ఇంత ముందే ఒక 5 minutes ముందు కొట్టారు. బట్ ఇక్కడ మనకి ఎక్కడ కూడా వాటర్ పట్టుకున్నట్టు కనబడట్లేదు, ఆ మందు పట్టుకున్నట్టు కనబడట్లేదు. బట్ అక్కడ చూస్తే మనకు క్లియర్ గా కనిపిస్తుంది. కొంచెం ముందుకు వెళ్దాం. ఇందాక రమ్మా, ఆగాలి. ఇక్కడ చూసినట్టయితే మనకు క్లియర్ గా కనిపిస్తుంది. వరి మీద కంప్లీట్ గా వాటర్ మనకు ఆగుతున్నట్టు కనిపిస్తుంది. సో మన మందు క్లియర్ గా కనిపిస్తుంది.